పెద్ద చేపలు రావండి. రావు. ట్రై చేసి చేపలు అసలు చూసిందిలా ఇచ్చినట్టు అది అది బంగారు దిగారా? ఏది బంగారు బంగారు కింద ఉంది. లేదు లేదు రూపచంద్ర లేదు. మన రాళ్ళు పొజిషన్ పెట్టి ఎలా అవుతుంది తీసుకున్నారే? మన రాలేదు. బాగా బుద్ధిరాటికి వెళ్ళానండి, దొరకలేదా? దేవరం వెళ్ళాను. ఇది కోసమా? వీటి కోసమే పీతలు కొనుక్కొచ్చాను. బ్యాకేసి మొదలేమో చేతి చాలా ఉందండి. నీకు తెప్పతున్నా కదా ఇప్పుడుగానే, ఇప్పుడు తెప్పతున్నా కదా నీకు. ఇప్పుడు రొయ్యలు ఏమంటారండి, ఏం చేయమంటారు అర్థం అవ్వట్లేదు. చాయని మేత ఎత్తండు. రీలున్నప్పుడు ఇబ్బంది, రీలున్నప్పుడు మేత ఏమని చెప్పి మనకి ఇప్పుడు మేత ఏంటండి. మీరేమో 1500 ఉంటుంది అంటున్నారా? 1500 ఉంటుంది అంతేనా? అంతే తీసుకోండు. ఎక్కువ చెప్పాను కదా నేను.